హాయ్ హలో అందరికీ. నేను ఈరోజు కరివేపాకు పొడి చేస్తున్నాను. ముందుగా స్టవ్ పై ఒక గిన్నె పెట్టుకొని అందులో ఆయిల్ వేడయ్యాక ధనియాలు, నువ్వులు, మెంతులు, కొంచెం జీలకర్ర, ఎండుమిర్చి వేసి బాగా వేయించుకోవాలి. ఈ వేయించుకున్నవన్నీ పక్కన పెట్టుకోవాలి. తర్వాత నేను ముందుగా కడిగి ఉంచుకున్న కరివేపాకుని అయితే వేసుకొని వేయించుకుంటున్నాను. ఇది బాగా వేగిన తర్వాత వీటిని కూడా పక్కన పెట్టుకోవాలి. మనం ముందుగా ధనియాలు అవన్నీ వేయించుకున్నాం కదా, అవన్నీ గ్రైండ్ చేసుకోవాలి. అందులో ఒక 4-5 ఎల్లిపాయ ముక్కలు, కొంచెం సాల్ట్ వేసి గ్రైండ్ చేసుకోవాలి. ఇది గ్రైండ్ అయిన తర్వాత మనం ముందుగా వేయించుకున్న కరివేపాకు వేసుకొని గ్రైండ్ చేసుకోవాలి. అంతే అండి, కరివేపాకు పొడి రెడీ అయింది. ఇది హెల్త్కి చాలా మంచిది. మీరు కూడా ట్రై చేయండి. నా వీడియోస్ మీకు నచ్చినట్టయితే ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.